అంటార్క్టికా అంటే మీకు ఏం గుర్తు వస్తుంది? కోర్స్ అందరికీ మంచు, మైనస్ టెంపరేచర్స్ అవే గుర్తు వస్తాయి. కానీ అంటార్క్టికాలో ఎన్నో రహస్యాలు తనలో దాచుకొని ఉంది. అందులో వాల్కనోస్ కూడా ఉన్నాయి. ఇవి ఎన్నో తెలుసా? 47 వాల్కనోస్. ఇది ఒకప్పుడు కనుక్కున్నారు. కానీ సైంటిస్ట్ రీసెంట్గా రేడార్ మ్యాపింగ్ డేటాని యూజ్ చేసి వెస్ట్ అంటార్క్టికాలో కొత్తగా 91 వాల్కనోస్ని కనుక్కున్నారు. ఇది కౌంట్ ఇంకా పెరిగే ఛాన్సెస్ ఉన్నాయి. అది కూడా 4 కిలోమీటర్ల లోతులో ఒక ఐస్ షీట్తో కప్పబడి ఉన్నాయి. Total 138 volcanoes. So Antarctica is the largest volcanoes range on Earth.